కవితా శీర్షిక భోళా శంకరుడివే చల్లా శంకరా, భోళా శంకరుడివే నోయి నువ్వు చల్లా శంకరా. లోకం కుత్సితమంతా కంఠంలో గరళంలా దాచుకొని ముఖమండలంలో వెన్నెల్లు కురిపించే బాలేందు శేఖరుడివోయి నువ్వు. ఏదో 4 రోజులకని ఈ లోకమనే సత్రానికి అతిథుల్లా వచ్చిన వాళ్లమే మనమంతా. ఉన్న ఈ 4 దినాలైనా మనుషుల్లా కాకుండా క్రిమికీటకాదుల కన్నా కనాకష్టంగా బతికేసే అల్పాల్పుల్ని చూసి జాలిగా నవ్వుకుంటూ వెళ్ళిపోయావా నేస్తం. ఎదురుగా ఏమీ అనే సాహసం లేని వెర్రి కుంకలు వెనుకదేరి ఏవేవో కారుకూతలు కూస్తుంటే మాటల మంచి ముత్యాల్ని వ్యర్థం చేయలేక మౌనంగా వెళ్ళిపోయావు కదూ. యవనారంభం నుంచి సుందర సురిచిర లోకాన్ని స్వప్నించిన వాళ్లమే మనమంతా. ఈనాడు కాకున్నా మరోనాడన్నా లోకమెంతో అందంగా మారుతుందనుకున్న వాళ్లమే. కాపట్యం లేని కాలుష్యం లేని మనుష్యుల గురించి ఆలోచించిన వాళ్లమే అంతా. లోకం సంపదంతా ఏ కొందరిదో కాదని అందరికీ చెందాలని వాదులాడిన వాళ్లవే. ముందుపరుచుకున్నదంతా ముళ్లదారేనని తెలిసి గుండెదిటవుతో సాగిపోవాలని బాసలు చేసుకున్న వారమే అంతా. గుండెజారిన బంటుల చూసి బెదిరిపోకుండా అలుపెరుగని ప్రయాణం కొనసాగించాలని ప్రమాణం చేసిన వారమే అంతా. కానీ లోకం నువ్వనుకున్నంత సాఫీగా లేదు భోళా శంకరా. పైకి ఎన్ని బీరాలు పలికినా లోపలంతా బోలుగా మిగిలిన వాళ్లే ఎందరో. ఆర్భాటాల టపాసులెన్ని పేల్చినా ఉత్తర కుమారుల్లా ముందరే పలాయనం చిత్తగించిన వాళ్లే. గాంభీర్యపు ధవళ వస్త్రం మాటున దట్టంగా పరచుకొన్న కారు నలుపు. అందరమూ ఒక్కటేనంటూ ఒక్కొక్కడు ఒక్కొక్క వేరుకుంపటి రాజేసిన వాడే. స్నేహద రహాసం మాటున దోహచింతన నడిచి వచ్చినంత మేర తమ పాదముద్రలు తామే చెరిపేసుకున్న చరిత్రహీనులే. భోళా శంకరా, నువ్వు దాటి వచ్చిన దారులెంట ఎన్ని మిత్రద్రోహాల ముళ్ళకంచెలు, ఎన్నెన్ని స్వప్న శైథిల్యాల నెర్రెలువాచిన భవంతులు. నీ దిటవు గుండెల్లో ఎన్నెన్ని అగ్నిపర్వతాలు బద్దలయ్యాయో, చల్లని నీ హృదయాంతరాళాల్లో ఎన్నెన్ని దావానలాలు చెలరేగాయో. ఎందుకు ఏమైంది లోకానికి అని ఈసడించుకుంటూ సాగిపోయావా సావాసగాడా. మనుషుల్లా బతకండిరా అని ఘోషిస్తూ వెళ్ళిపోయావా నేస్తం. ఎంత దుఃఖించినా తీరేదేనా ఈ శోకం. నిక్కంగా ఒక్క మాట, నువ్వు లేని ఈ లోకంలో ఏదో వెలితి కల్పిస్తుందిరా శంకరా. కవి జీవన్.